อ่ะ วินาทีสำคัญนะ ปิดงานตกแต่งภายนอกแล้วท่าน เสร็จสมบูรณ์แบบ เหลือข้างนี้ข้างเดียว ครอบเสา พี่น้องเอ้ย เอา วินาทีสำคัญจารึกไว้เลย โอ้ เสาตัวนี้ หมาเยี่ยวใส่บ่นี่ ฮะ สนิมเริ่มขึ้นแล้ว ต้องได้ใส่มันอีกจักหน่อยแล้วละ สีนี่ สนิมขึ้นแล้ว เสาบ่ทันได้ฮอดใสอยู่ เอ้า คือบากนั่นนี่ตาไทย แน่นี่บ่ เอ้า สิบากแนวใดซั่น นึกว่าสิเลยไปพุ้นเลย เลยไปไส นึกว่าสิเลยจังซี่วะ จังซี่บ่ พี่นี่เหลี่ยมมันอยู่พี่เนาะ ฮะ นี่หม่องใดก่อน เทิงๆ นี่ก่อนเลยเนาะ กระเทินขึ้นแล้วเนาะ ได้ มันไป เอ๊ะ มันซ้ำกันแล้ว อันไหนมันคือเป็นแนวนี้ ยิงตัวนี้ก่อนน่ะ เออ เบิ่ง ปล่อยมันลงมือ ข้อยยิงเลยเจ้ากัดแข้วอยู่ โอ้ย อย่ากัดแข้วไหม โอ้โห ข้อยเป็นผู้ยิง เจ้าเป็นผู้กัดแข้ว เบียดเหล็ก เนี่ย นี่ไง เนี่ย กูบ่กัดแข้วเลยนี่ โอ้ ข้อยเป็นผู้ยิงนัด เจ้าเป็นผู้กัดแข้วใส่ ซอยบ่เดี๋ยวนี้ ซอยกัดแข้วบ่ มันก็คือกันกับกินส้มนี่ มันคือกันกับกินส้ม เออ ข้อยเป็นผู้กิน เจ้าเป็นผู้ส้ม ข้อยก็ ว้าย ไอ้นี่หน้านี่ตานำ อย่าแนมหลาย มันเข้าตาเด้ ข้อยบ่ได้แนม เจ้าเว้าให้ข้อยแนมนี่ โอ้ย อ้าว ยัง ไปบัดนี้ เก็บสมบัติก่อน โอ้ แมงแคงมาแต่ไสวะ หล่นละ เอ๊ะ โอ้ย ปุยพุ้นละ ตัวหนึ่งนี่หรอก สวยงามทุกท่านเอ้ย สวยงามบ่ คักเลย ฝั่งเหลี่ยมมัน เจ้าเลยไปเอาฝั่งนั้นมาใส่แจพุ้นแล้วแล้วเลย โอ้ย สีข่อยหลาย ของไปนี่ โย ข่อยก็บ่ได้เบิ่งเลย ข่อยก็ ข่อยผู้เดียว บ่ติดเลยเนี่ย โอ้ย ไปอยู่จ้ะ บ่ทันได้สังเกต มาคิดได้ตอนที่เจ้าว่า เอาฝั่งสีนี่ออกนะ เอ้ย เจ้าคือสิเอาฝั่งสีออก คือบ่เอาฝั่งเหลี่ยมโรงงานชนกันวะ บ่นะ ข่อยทาสีจังได๋ อ้าววะ บ่แม่นตัวนั้นเป็นอันนั้นบ่วะ แม่นแท้ โอ้ เอาเฮ็ดขึ้นไปยิงแล้ว เจ้ายังบ่ตี ยิงอย่างเดียวตัวบ่ได้เบิ่งเนาะ เฮ็ดงานอยู่ เว้ย ยิงแล้วตีข่อยผู้เดียว โอ้ ให้ได้ติแหน่ เห็นว่าก็ได้ เออ อย่างสิได้ก็เว้า โอ้ เอาน็อต บ่เบิ่งเนาะ ว่า โอ้ แบบนั้นเนาะ โอ้ย ข่อยก็บ่เบิ่งเนาะ เออ ให้ติข่อยนำ เอา ก็บ่ต้องเลย อยู่นำกันเนาะ เออ เอา โอเคจ้ะ ตินำกันก่อนเนาะ เจ้าจะบ่ให้ข่อยกัดแข้วเนาะ โอ้ย ฮะ เก็บน็อตเทิง เจ้าก็ บันได เก็บน็อตเทิงบันได ตีขึ้นไปอีก เก็บสีได้ปะนี่เด้ เออ แล้วเก็บสีทันทีเด้ มันเด้ เหลี่ยมจะว่ามันขาว ใส่แล้วแนวขาวมันบัดนี้ หมดแล้ว นกของข่อยก็ยังบอกว่าถ้าอยู่มุมเนี่ยมันแก้ได้ ถ้าอยู่มุมต้นทั้งที่เลยมันแก้บ่ได้ นี่เด้ งามแล้วนี่ เจ้าบอกว่าแก้บ่ได้นี่ เห็นบ่นี่ ได้แล้วนี่ โอ้ย เจ้าบ่ฟังข่อย ข่อยว่าถ้ามันอยู่นี่ ฟังนี่ มันแก้บ่ได้ มันกิ่งบ่ได้ กิ่งบ่ได้ เฮาก็เอาพู่กันน้อยๆ ตั๊ว นี่ เฮาก็สิไปเฮ็ดหยังปานนั้น เอาส่ำนี้ก็งามแล้วนี่ บ่ได้สิไปส่อง ให้มันมาขาวมุมก็แก้ได้ เจ้าว่านะ เออ แต่ทีแรกอะนะ เออ เอาซะ ยอมเจ้าก็ได้ ให้เจ้าชนะซะ ข่อยบ่ให้มันขาวทั้งนี้ เออ โอเค งามแล้วบ่บัดนี้ ทั้งนี้มันแก้ยาก เออ แปลงเอาดิ โอ้ งาม บาดนี่ เป็นไดเบิ่งไกลๆ คือแล้วบ่บัดนี้ คือแบบเฮือนการ์ตูนแล้วบัดนี้ สีรุ้งเลย เออ แนมไกลๆ บัดนี้ อย่าไปแนมใกล้ แนมแฮงไกลแฮงงามบัดนี้ เออ บ่เข้าท่าเด้อ ไอ้ ผ้าหนาบ่ ผ้าหนาคือหยัง เนี่ย แผ่น แผ่นหยัง แผ่นไอ้อยู่เทิงแม่นแผ่น เออ แผ่นสมาร์ทบอร์ดนะ เออ เป็นหยัง มีแต่ฮอยตีนหมา มีแต่ฮอยตีนหมา เอ้ย เดี๋ยวมันก็จืดจางไปเองละวะ บ่เกิน 3 ปีหรอก ข่อยว่ามันได้ขึ้นไม่เสร็จเนี่ย เอ้ย มันชืนบ่ได้แล้ว มันเหยียบบ่ได้แล้ว เกลียดเว้ย มีฮอยตีนหมา มันสัตว์โหดเด้ เดี๋ยวมัน 2-3 ปีมันก็จืดไปเองหรอ โอ้ ขึ้นไปเสร็จเอา มันได้นี่ เออ แต่ไทยติฮอยตีนหมาอยู่เทิงไม้ฝาเทิงๆ เลย หมาเหยียบเนาะ เฮ็ดจั่งใด มันสัตว์โหด เป็นลวดลายเลย นะ สวยงามทุกท่านเลย ตกแต่งภายนอกเสร็จ เออ เสร็จแล้ว ติดกลอนล็อกประตูบัดนี้ เอาของเข้าไปข้างในเฮา